เจ้า เฉลยเนาะ เฉลย อ่านไม่ได้ คือว่า อยากทราบระบบในขันธ์ห้า ข้อที่ว่าระบบรู้นั้นคือข้อไหน กอไก่ เวทนา ขอไข่ สัญญา คอควาย สังขาร งองู วิญญาณ กำว่ารูปนั้นก็หมายถึงส่วนผสมของธาตุทั้งสี่ ไม่บอกนะว่ามีอะไรบ้าง ส่วนกำว่าเวทนา เวทนาคือระบบรับ อันนี้รับ คือรับอารมณ์ รับสัมผัสทางหู ตา จมูก ลิ้น กาย ใจ ส่วนสัญญาก็หมายถึงระบบจำ ระบบจำ เพราะว่าจำได้หมายรู้นี่ สังขารก็คือระบบคิดปรุงแต่ง ส่วนวิญญาณหมายถึงระบบรู้ รู้ต่อสิ่งต่างๆ มากระทบ ซึ่งมากระทบสัมผัสทางตา หู จมูก ลิ้น กาย ใจ เช่น มีรูปมากระทบทางตา ก็รู้ว่าเป็นรูป เป็นต้น ฉะนั้น คนที่ตอบข้ององู วิญญาณ ก็คือเป็นระบบรู้ เป็นคำตอบที่ถูกต้อง งองู โยมคนสุดท้ายตอบถูกเนาะ ครับ เจ้า แม่นวลเจ้า แม่นวลถูก มาลุนกันไปหมด โอเค วันนี้จะพูดถึงบ้านกับวัดเนาะ พูดถึงบ้านก่อนเนาะ ครับ บ้านก็ขัด วัดก็ขูด พูดไม่ออก วัดยิ่งบอก คนยิ่งตุ้ม สุมเป็นหาง ใบเก่าอยู่ ใบใหม่มา หาสตางค์ เดี๋ยวก่อสร้าง สร้างโน่นนี่ มีทุกวัน พระก็เพียงสะพานบุญ หนุนต่อเนื่อง โปรดอย่าเคืองและรังเกียจ คอยเดียดฉัน เมื่อบวชแล้ว หางานได้เมื่อไหร่กัน อย่าหุนหันพลันโมโห และโกธา สิ่งที่เก่ามันก็ต้องมองสร้างใหม่ ต้องทำใจกลับมาคิดสักนิดหนา ของเก่ามีก็ทรุดตามเวลา พระสัมมาท่านตรัสไว้ให้ส่องดู คน 5 บาท 10 บาทพามาสมทบ มองดูงบในกระเป๋าเราเถิดสู ทำอะไรอย่าขัดเคือง เรื่องของตู ทุกวันอยู่ดูกันบ้าง อย่าอ้างบุญ ขอกราบนมัสการท่านครูบาอาจารย์ ท่านผู้อำนวยการ และก็ท่านอาจารย์สมัคร สวัสดีสามเณรรักษ์ เจริญพรโยมไหน เจริญพรโยมหน่วย โยมพรสาเก้า และก็โยมธรรมะ ชายเสื้อทุกๆ ท่าน ขอนมัสการและกราบเจริญพร อายุ วัณโณ สุขัง พลัง สา ธุ สาธุ สาธุ ครับ ครับ ผมเมตตาครับผม อ้าว คราวนี้สามเณรรักษ์หายเมื่อใดเนี่ย หลับไปงีบหลับไปก่ะ แน่เนอะ ก็ตอนแรกเห็นว่าจะ เตรียม เห็นว่าจะอยู่ไม่ถึงเที่ยง ว่าเตรียมออกพรรษา เตรียมปวารณา เตรียม เท่าที่จำได้คร่าวๆ นะ ก็ยังบ่เถิงต๋อนเล่านิทานแต๊นี่ ไปแล้ว เนี่ย ต๋อนนี้เปิ้นต้องเล่านิทานแล้วนะ เบอร์ของเปิ้นยังขึ้นมาอยู่เมื่อก่อน เจ้า ฟังได้ดีเนี่ย ปี้กรณ์ ปี้กรณ์ ฮู้แหมเบอร์นึ่งอะ ปี้กรณ์ลองโทรไปหาเณรลักษณ์เหรอ ปี้กรณ์กมลเจ้า รบกวนหน้อยนึ่ง โทรไปหาเณรลักษณ์เหรอ บางทีอาจจะนอนอยู่แถวนั้น งีบหลับแล้วหมู่ เถิงเวลาก็ต้องเล่านิทานแล้วนะ เล่านิทานแล้วก็ลาได้เนาะ ครับ ถึงแม้บ่อยู่จ๋นจบเนาะ เจ้า เพื่อบ่หื้อท่านผู้ฟังเงียบแน่เจ้า ก็ต้องอู้ต่อ เจ้า นมัสการครับ ผมมาแท้ครับ เปิ้นได้จ๋ำวัด จ๋ำวัดแล้ว มันอู้มันออกพรรษาโลก เปิ้นจะรับ ฮู้ได้อย่างใด นมัสการครับ ฮู้ได้อย่างใด ในเมื่อยังบ่ได้โทรหาเลย ก็โทรหา เจ้า พรุ่งนี้วันพระวันศีลเนาะ ตอนนี้ก็เป็นช่วงเล่านิทานอาจารย์สำเนียงเอารักเนาะ เจ้า เณรถ้าไหวอยู่ก็ เป๋นกำบ่าเก่าก้า หรือว่าจะใด เจ้า กำบ่าเก่า ถ้าบ่ไหวก็เจ้า กำบ่าเก่าแตนเนาะ อะหยัง กำบ่าเก่าจุดๆๆ อะหยังอ้อ เจ้า ไหวก็เจ้าเณร อ้าว เอาละครับ พร้อมแล้ว นิมนต์เลยเจ้า ครับ มาถึงช่วงเล่านิทานในวันนี้ ก็ขอบคุณอ้ายเอกพะเยาเน่อ เปิ้นขอ ตะกี้เปิ้นว่าขอเล่านิทานหื้อกำเน่อ เปิ้นฟังอยู่ อนุโมทนากับอ้ายเอกพะเยาเน่อ ก่อนตี้จะเถิงนิทานนี่ก็จะไปลืมเน่อ วันตี้ 11 เนาะ วันตี้ 11 ก็งานตักบาตรเทโวโรหณะ หลายวัดหลายวาเนาะ บ่ว่าจะเป๋นวัดฝายหินของเฮา แล้วก็วัดเกตการาม วัดพระธาตุดอยน้อย วัดพระบาทตากผ้า วัดพระธาตุศรีจอมตอง แล้วก็หลายวัดหลายวาเนาะ ตักบาตรเทโวโรหณะ แล้วก็วันตี้ 12 ก็มีงานวางศิลาฤกษ์ก๋านสร้างศาลาก๋านเปรียญ แล้วก็ทอดกฐิน อารามใหม่เหล่ามณฑา ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เนี่ย วันตี้ 12 แล้วก็วันตี้ 13 อารามทุ่งเศรษฐี สันตอ ปุ้น อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แล้วก็วันตี้ 30 อันนี้ 30 ตุลานี่เป๋นงานบุญกฐิน 200 วัด ฮะ งานบุญกฐิน 200 วัด เจิญจวนคณะศรัทธาญาติโยม ร่วมทำบุญกั๋นตี้วัดม่อนฤๅษี ปากตางสามัคคี ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ งานบุญเน่อ งานบุญใหญ่ งานบุญกฐิน 200 วัด ใผตี้วัดไหนตี้บ่ได้ เปิ้นก็อาจจะร่วมทำบุญกั๋นในวันนั้น เป๋นกฐิน บุญกฐินเนาะ ในวันตี้ 30 ตุลาคม เดี๋ยวใก้ๆ เฮาก็ว่ากั๋นเหมือนกั๋นนะเจ้า เพราะว่า น่าจะ เอาเป๋น มาแล้วเป๋นงานๆ ไป 14 15 นะเจ้า กฐินของวัดดอนปันเจ้า อย่าลืมกั๋นแล้วกั๋นเนาะ พะเยา โอ้ ได้ก่ะ ขอเจิญนะเจ้า ขอเจิญ ขอลืมเหมือนกั๋นนึ่ง เออ แต่กั๋น คือว่าทอนกิจจานุรักษ์ในเจ้า เจ้าอาวาสวัดดอนปันนะเจ้า มันใก้จะเถิงละ เสาร์อาทิตย์หน้าแล้วเนาะ โอ้ เสาร์หน้านี่กั๋นเนี่ย เจ้า เจ้า แม่นนะเจ้า เออ เสาร์หน้านี่ละ เฮาบ่ได้ประชาสัมพันธ์หื้อเปิ้นเนาะ เจ้า อยู่บ้านเปิ้นแล้วก็เอิ้น อยู่บ้านดอนปันแล้วก็เอิ้น บ่ยอมประชาสัมพันธ์หื้อเปิ้นเนี่ย เดี๋ยวเฮาจะโดนลุมธรรมดา มันประกาศอยู่อีกอะ มันกึ๊ดใจ๋บ่ตัน ก่ำลังประกาศอยู่ มันลืมเนาะ มันลืมเป๋นเตื้อ เป๋นเตื้ออ่ะ มันกึ๊ดบ่ตรง ลืมเป๋นเตื้อ เป๋นเตื้อเนาะ เจ้า ครับ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลา อาตมาภาพจะได้เล่านิทานต๋ามตี้อ้ายเอกขอมาเน่อ เปิ้นว่าขอเรื่องนกสองหัวเน่อ ขอเล่าเรื่องนกสองหัวหื้อกำ จื้อเรื่องของเปิ้นนั้น เปิ้นบอกว่าจื้อเรื่องว่าสองหัวกับตั๋วเดียวเน่อ สองหัวกับตั๋วเดียว มันเป๋นจาใดนะ คือว่าเมินมาละ มันมีหงส์ตั๋วนึ่งนะ หงส์ตั๋วเนี่ย มันมีลักษณะแปลก คือมันเกิดมาเนี่ย มันมีสองหัว แต่มันอยู่ในตั๋วเดียว หงส์ตั๋วนี้นะ มีสองหัว แต่อยู่ในตั๋วเดียว เอ๊ะ มันเกิดมามันเป๋นอย่างอั้น ถ้าว่าต๋ามสมัยบ่าเดี่ยว เพราะว่ามันเป๋นแฝดนะ หงส์แฝด มันน่าจะเป๋นอย่างอั้นน่ะ หงส์ตั๋วเนี่ยอาศัยอยู่ในป่าแถบนึ่ง อยู่ในป่าแห่งนึ่ง ทุกเจ๊าก็จะบินไปเซาะหากิ๋นนะ เซาะหากิ๋นไป ค่ำมาก็ปิ๊กสู่ป่าแห่งตี้เก่า แล้วมีอยู่วันนึ่งก็นายพรานนะ เป๋นนายพรานล่าเนื้อเนี่ย ล่ากวาง ล่าฟาน ก็ไปปะเข้าใส่ ไปหันเข้าใส่ ก็เกิดว่า หงส์นี่มันแปลกหอ ถ้าเฮาเอาไปถวายเจ้าเหนือหัว เฮาคงจะได้รางวัลอย่างงาม ว่า เมื่อกึ๊ดแล้ว นายพรานคนนี้ก็เข้าเฝ้า กษัตริย์เมืองพาราณสี เมื่อเข้าไปเฝ้าเจ้าเหนือหัวแห่งเมืองพาราณสีแล้วก็ทูลเรื่องตี้ว่าไปปะใส่หงส์ประหลาด หงส์ตั๋วนี้มันมีเนี่ยสองหัว แต่มันอยู่ในตั๋วเดียว พระเจ้ากรุงพาราณสีก็เกิดความใค่ได้อะละ ก็เลยบอกว่า อั้นก็นายพรานไปยับมาไป เฮาจะหื้อรางวัลอย่างงาม ว่า นายพรานคนนี้ก็วางกับดักเอาไว้ พอฮอดวันพูกเนี่ย หงส์ตั๋วนี้จะต้องบินมาตางนี้ แล้วมันจะได้ติดกับดัก เนี่ย จะได้ติดเหว ในตี้สุดก็หงส์ชะตาขาดตั๋วนี้ก็บินนะ พอบินมาก็ปรากฏว่ามันไปติดกับดักของนายพราน เมื่อมันติดกับดักของนายพรานแล้ว นายพรานก็ดีใจ๋แหละ เลยยับไป เอาไปถวายเจ้าเหนือหัวกรุงพาราณสี เมื่อเอาไปถวายแล้ว เจ้าเหนือหัว หรือว่าพระเจ้าพาราณสีนี่ก็ไปเพ่งพินิจพิจารณาดู ก็หันว่า หงส์นี่มันประหลาดแต๊เฮ้ย เออ มันประหลาด มันมีสองหัวแต๊ เอ๊ะ เนี่ย ในตี้สุดความโลภนะ ศรัทธาญาติโยม ความโลภของคนเฮาเนี่ย เปิ้นอยู่กับกั๋นแล้ว เปิ้นตึงมีสองหัวติดกั๋นอยู่ตั้งแต่เกิดแล้ว พระเจ้ากรุงพาราณสีนี่ก็อยากจะหื้อหงส์เนี่ย ถ้ามันแยกออกจากกั๋น อยู่คนละหัว มันน่าจะดีกว่า เนี่ย ก็ไปยุ่งหยังกับเปิ้นนะ ไปโลภ ไปยุ่งหยังกับเปิ้นเล่าเนาะ ก็เปิ้นอยู่ของเปิ้นก็ มันน่าจะงามกว่า ถ้ามันแยกออก มันจะได้ทำมาหากิ๋นได้คล่อง บ่ต้องลู่ คือบ่ต้องลู่ต้องยาดกั๋น ต้องหามีกิ๋นก็กิ๋น กิ๋นใผกิ๋นมัน เนี่ยกะ ถ้ามันแยกกั๋นมันจะงาม แยกกั๋นเป๋นคนละตั๋วมันจะงาม เอ๊ะ แต่จะทำอย่างใดหนอ ตี้จะหื้อหงส์คู่เนี่ย หื้อมันแยกจากกั๋น แต่ว่ามีข้อแม้ว่าบ่หื้อมันต๋าย มีข้อแม้ว่าบ่หื้อมันต๋าย ก็เลยฮับสั่งเสนาอามาตย์ ข้าราชบริพารตังหลายว่า ใผมีวิธีอย่างใด ตี้จะหื้อหงส์สองหัวเนี่ยแยกจากกั๋น โดยตี้บ่หื้อมันต๋าย เออ ใผจ้างเยียะพ่อง ทีนี้ก็เหล่าเสนาอามาตย์ตังหลายก็มากึ๊ดใจ๋ จะเยียะจาใด หื้อหงส์สองหัวนี่แยกกั๋น แต่บ่หื้อต๋าย คนใดก็บ่จ้างจะ บ่ฮู้จะเยียะจาใดอะ เออ ถ้าผ่าออกก็มันก็ต้องต๋ายตึก มันก็ต้องต๋าย เจ้าเหนือหัวต้องมาฮับสั่งว่า บ่หื้อมันต๋าย ทำอย่างใดได้ บ่หื้อมันต๋าย ก็กึ๊ดกั๋นอยู่ แต่ก็บ่มีใผจะแก้ไขได้ ในตี้สุดนะ ก็มีอามาตย์คนนึ่ง ก็เลยบอกว่า ข้าพระองค์เนี่ย ขอเอาหงส์ตั๋วนี้ไป แล้วข้าพระองค์จะหาวิธีตี้จะหื้อหงส์สองหัวเนี่ยแยกกั๋นจ๋นได้ โดยตี้มันบ่ต๋าย พระเจ้ากรุงพาราณสีก็เลยหื้ออามาตย์คนเนี้ยเอาหงส์ไป อามาตย์คนเนี้ยก็เอาหงส์ไปแล้วก็ไปพิจารณาผ่อว่า เอ๊ะ เนาะ ฮับปากเปิ้นแล้ว เอาแล้ว ฮับปากเปิ้นแล้วว่าจะแก้ไข จะทำโดยตี้ว่าบ่หื้อมันต๋าย ก็มากึ๊ดแล้วกึ๊ดเล่า กึ๊ดแล้วกึ๊ดเล่า กึ๊ดแล้วกึ๊ดเล่า ในตี้สุดก็สมองสั่งงาน ศรัทธาญาติโยม อามาตย์คนนี้นะ สมองสั่งงานก็เลยว่า อ๋อ ได้เลย มันต้องใจ๊วิธีส่อเสียดนะ ใจ๊วิธีส่อ ในขณะตี้หงส์หัวนึ่งหลับ เฮาก็ส่อหงส์หัวนึ่งหื้อจังกั๋น ในตี้สุดมันก็แยกจากกั๋นได้ลูก อ้าว เนี่ย ศรัทธาญาติโยมเหย น้ำเผิ้งหยดเดียวอะ เนาะ น้ำเผิ้งหยดเดียว แมงงนไปกิ๋นก็เดือดร้อน แมวไปกิ๋นแมงงน สัตว์ตังหลายไปกิ๋นแมงงนก็เดือดร้อนกั๋นเนี่ย เพราะน้ำผึ้งตก น้ำผึ้งหกหยดเดียว อำมาตย์คนนี้ก็วางแผนไว้ ก็เป๋นจริงอย่างตี้อำมาตย์คนนั้นน่ะ อำมาตย์คนนี้ก็ดูว่า เออ หงส์หัวนึ่งหลับ มันก็ไปส่อหงส์หัวนึ่ง หื้อจัง หื้อเปิ้นจังกั๋น เปิ้นอยู่กับกั๋นมาแต่อ้อนแต่ออก มันใจ๊เวลาแค่บ่กี่นาที หงส์หัวนึ่งหลับ มันก็ส่อ หื้อด่าหงส์หัวนึ่ง อ้าว ปอดีว่าหงส์หัวนี้ หงส์หัวนึ่งตื่นขึ้นมา หงส์หัวนี้ก็เล่นงานละ สุมาญาติโยมเน่อ ขอสุมาญาติโยมไว้ก่อนว่า หงส์หัวนั้นก็ด่าว่า มึงอะเป๋นหงส์จั๊นต่ำ เป๋นหงส์ตี้บ่มีสกุลชาติ มากิ๋น อาศัยกิ๋นอยู่กับกูเนี่ย กูจังมึง นะ หงส์หัวนั้นก็บอกว่า อ้าว น้องเหย เฮาอยู่ตวยกั๋นตั้งแต่เกิดมาแล้วเหรอ เป๋นฉันใดอะ น้องเถิงมาว่าอย่างอี้ เป๋นน้องมึง กูบ่เกยเป๋นน้องมึง กูบ่เกยเป๋นน้องหงส์จั๊นต่ำ หงส์บ่มีสกุลชาติ หงส์หัวนั้นก็บอก น้องเหย ก็อยู่ตวยกั๋นมาเนี่ย เฮามีอะหยังกา มีหยังเฮายังบ่อู้กั๋น เฮาอู้กั๋นด้วยสันติวิธีบ่ กูบ่สันติวิธีกับมึง นะ ก็ต่อว่าหงส์หัวนั้นติ๊กๆ นับว่าหงส์หัวนี้ก็ เออ นับว่าหงส์หัวนึ่งก็ใจ๋ดีล้ำไปแต๊ ปล่อยหื้อเปิ้นด่าหอ หงส์หัวนั้นก็ น้องเหย จะไปเยียะอั้นแหน่ เกิดอะหยังนี่บ่าเดี่ยวนี้ เกิดผีหยังเข้าสิงน้องกา น้องเถิงได้ว่ากั๋นอย่างอี้ อะหยังบ่เข้าสิงสักอย่าง กูจังมึงมาเมินละ ว่าแล้วก็ว่ากำหยาบๆ คายๆ ว่ากำหยาบๆ คายๆ ต่อหงส์หัวนั้น หงส์หัวนั้นก็บอกว่า เออ น้องเหย อยู่ตวยกั๋นมาเนี่ย กำอย่างอี้บ่เกยได้ยินจากปาก วันนี้เกิดอะหยังขึ้นแห บ่เกิดหยังขึ้น กูจังมึง ว่าต่างๆ นานา ในตี้สุดก็หงส์หัวนั้นก็อดบ่ได้ อี้ล้ำเหลือ เฮาเกิดมาฮ่วม เสียแฮงตี้เกิดมาฮ่วมหัวใจ๋เดียวกั๋น ในเมื่ออยู่ตวยกั๋นบ่ได้ มา ก็ต้องต่อสู้กั๋นละ หงส์สองหัวนี่ก็เกิดจิกกั๋นสับกั๋น เมื่อจิกกั๋นสับกั๋น เอาไปเอามาก็แยกกั๋นโดยปริยาย ศรัทธาญาติโยม หงส์สองหัวนี่นะ อยู่กั๋นบ่ได้ละ เนี่ย กำส่อนี่มันฮ้อน ฮ้อนยิ่งกว่าไฟ ศรัทธาญาติโยม กำส่อกำเสียด ฮ้อนยิ่งกว่าไฟ ในตี้สุดหงส์สองหัวเนี่ย เปิ้นอยู่ตวยกั๋นตั้งแต่เกิดมา ก็ต้องมาแยกกั๋น เพราะกำส่อของอำมาตย์ผู้นี้ เมื่ออำมาตย์คนนั้นหันว่าหงส์สองหัวเนี่ยแยกกั๋นแล้ว ก็นำไปถวายพระเจ้ากรุงพาราณสี พระเจ้ากรุงพาราณสีทอดพระเนตร แล้วก็ถามว่า ท่านมีวิธีอย่างใด ตี้ทำหื้อหงส์สองหัวนี่แยกกั๋นโดยตี้บ่ต๋าย อำมาตย์คนนี้ก็เลยเล่าหื้อฟังตั้งแต่ต้นจ๋นจบ พระเจ้ากรุงพาราณสี เมื่อได้สดับกำของอำมาตย์แล้วก็เกิดความสลดใจ๋ บอก โอ้ ต๋ายแล้ว เป๋นเพราะเฮา เป๋นเพราะเฮาคนเดียว เปิ้นอยู่กับกั๋นตั้งแต่เกิดมา เปิ้นอาศัยอยู่กับกั๋น เป๋นเพราะความโลภของเฮา เป๋นเพราะตัณหาของเฮา ตี้ทำหื้อเปิ้นแยกกั๋น อนิจจาเอ๋ย แก้ไขหยังบ่ได้แล้ว อนิจจา ป๋นกรรมเป๋นเวร แล้วก็เป๋นบาปตี้ติดตั๋วเฮาไปตลอดจ๋นเถิงเฮาต๋ายปู๊นแล้ว พระเจ้ากรุงพาราณสีเนี่ยก็เลยสลดใจ๋ แต่ว่าก็แก้ไขหยังบ่ได้ ในตี้สุดพระเจ้ากรุงพาราณสีก็สละราชสมบัติ แล้วก็ไปบวชเป๋นฤๅษี เพื่อจะล้างกรรม เพื่อจะล้างกรรมตี้ทำกับหงส์คู่นี้ แต่ว่าจะล้างได้บ่ได้ อันนี้เปิ้นบ่บอกเน่อ อันนี้เปิ้นบ่ได้แจ้งว่า พระเจ้ากรุงพาราณสีไปบวชแล้วจะสามารถล้างกรรมนี้ได้ก่อ นิทานเรื่องนี้ก็จบลง เปิ้นก็สอนว่า เหมือนกับเปิ้นฮ้องว่าหยัง คนสองเจ้าบ่าวสองนาย นี่นะ อะหยังก่อ คนสองเจ้าบ่าวสองนาย อยู่ตี้หั้นว่าหั้นดี อยู่ตี้หั้นว่าหั้นดี เป๋นกำโบราณตี้สอนไว้ เปรียบเหมือนนกสองหัว ได้กิ๋นตี้ไหนก็ว่าตี้หั้นดี กำส่อกำเสียด มันฮ้อนยิ่งกว่าฟืนกว่าไฟนะญาติโยมเน่อ เปิ้นอยู่ตวยกั๋นมากี่ปี๋กี่แล้ง แต่มันใจ๊เวลาแค่อึดใจ๋เดียวก็ทำหื้อเปิ้นแยกกั๋น อันนี้ก็เป๋นคติเตื๋อนอกเตื๋อนใจ๋สำหรับศรัทธาโยมสาธุชน อาจจะเป๋นประโยชน์ต่อศรัทธาสาธุชนเฮาบ่นักก็น้อยเนาะ ตี้อาตมาจะฝากในวันนี้ ในค่ำคืนนี้ อาตมาภาพได้เล่านิทานจบลงแล้ว อาตมาภาพก็ขอสุมาอภัย ขออนุญาตศรัทธาญาติโยมเน่อ คืนนี้อยู่บ่ครบเทอมเนาะ เพราะว่าพรุ่งนี้เป๋นวันพระวันศีล พรุ่งนี้เป๋นวันพระใหญ่ อาตมาต้องตื่นเจ๊า บ่ใจ้หยังอะ ก็ขอสุมาอภัยคณะศรัทธาญาติโยม วันนี้จะขอลาก่อน เสาร์อาทิตย์หน้า อาตมาก้อยมาใจ๊หื้อเต๋มตี้เนาะ ก้อยมาอยู่จ๋นเต๋มตี้ คืนนี้ก็ขอขอบคุณท่านอาจารย์สมุวิศวัตร ขอขอบคุณท่านอาจารย์สมัคร ญาณศิลป์ ครับผม ขอขอบคุณปี้พิสมัย เจ้า ขอ แล้วก็ขอขอบคุณทุกท่านนะ อาจารย์เอาละ แล้ววันนี้ มาคอยต๋ามหา นกสองหัว งัวสองดอก นกสองหัว งัวสองดอก ครับ อาจารย์เอาละ พูดวันนี้มันเหมือนกั๋นนะครับ ครับ ยินดี ไอ้นึ่งเนาะ เจ้า ไอ้นึ่งของเฮา แล้วก็ขออนุโมทนาศรัทธาญาติโยมตี้ได้เปิดวิทยุฮับฟังรายก๋านธรรมะคลายเครียดด้วยดีเสมอมา กำอันใดตี้อาตมาว่าไปแล้ว มันบ่ถูกอกบ่ถูกใจ๋ กำใดตี้มันบ่ถูกหูศรัทธาญาติโยม อาตมาก็ขอสุมาอภัย ในช่วงออกพรรษานี้ อาตมาผิดอันใด ศรัทธาญาติโยมสามารถจะติเตียนได้ อาตมายอมน้อมฮับกำติเตียนของญาติโยมเน่อ ค่ำคืนนี้อาตมาภาพก็ขอลาไว้เพียงเต้าอี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร สาธุ สาธุครับ ขอบคุณครับผม ขอบคุณ ครับผม ขอบพระคุณอาจารย์สามเณรเอารักษ์เนาะ ขอบคุณอยู่นานนะเจ้า ต่อไปเป๋นกำบ่าเก่านะเจ้า สักกำสองกำเนาะ เพราะว่ามัน 5 ทุ่มปลายแล้ว เต็กพูดเต็กแม่น พูดเต็กแม่น เต็กพูดเต็กแม่น ไอ้หน่วยเสนอมา ไอ้หน่วยแป๋ว่าใด เต็กพูดเต็กแม่นน่ะ ว่าตี้นึ่ง ไปตี้นึ่ง ว่าตี้นึ่ง ไปตี้นึ่ง ว่าอย่าไปเล่น เล่น ว่า ไปตี้ปูนเนาะ อย่า ว่าไปเน่อ ไปย่าเน่อ เปิ้นฟัง แม่นบ่ แม่นบ่ แม่น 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 แม่นเนาะ บ่แม่นก็ใก้เคียงป่ะ เต็กพูดเต็กแม่น ให้เข้าใจ๋นะ นะ เอ อะไรใน มาแบ่งปันกั๋น แม่โสธร เต็กพูดเต็กแม่น เจ้า นมัสการครับ ได้ครับ ครับ พยัญชนะ พยัญชนะ ตอบหื้อได้ครับ ถ้ามันเต็กเป๋นเอง นี่ก็เต็กพูดเต็กแม่นเหมือนกั๋นนะเนาะ ท่านสมัครมาสักกำ อยู่ดงป่าไม้จะไปตาเสือ อยู่ดงแปเสือจะไปตาเงือก ฮะ อยู่ดงป่าไม้จะไปตาเสือ อยู่ดงป่า อยู่ดงป่าไม้จะไปตาเสือ อยู่ยังป่าแป ฮือ จะไปตาเงือก เข้าใจ๋อะ ก็กำโบราณเนาะ เวลาเข้าบ้านท่าน ท่านว่าห้ามไม่ให้ท้าทายเสือ หรืออยู่ในแพ ในเรือก็ห้ามไม่ให้ท้าทายเงือก ความหมายนั้นก็เป็นการเตือนใจคนที่ชอบอวดเก่งนั่นเอง อ๋อ เมื่ออยู่ในถิ่นของคนอื่น อย่าได้ทำตัวเป็นนักเลง ทำตัวเป็นใหญ่เกินไป จะได้รับความเกลียดชังจากเจ้าถิ่น และอาจจะมีภัยมาถึงตัวเองได้ง่าย ทางที่เหมาะสมที่สุดก็คือต้องเป็นคนรู้จักอ่อนน้อมถ่อมตน พูดจาให้สุภาพ ยกย่องเจ้าถิ่นเข้าไว้ ย่อมจะปลอดภัยด้วยประการทั้งปวง อ๋อ เฮาฟังท่านสมัครอ่านแล้วเฮาจะฮู้เรื่อง มาเต็มครับ เปิ้นว่าอยู่ในป่าจะไปตาเสือ อยู่เรือจะไปตานาค ตี้ท่านสมัครอู้ถูกแล้วครับ ครับ อยู่ในป่าอย่าท้าเสือ อยู่เรืออย่าท้านาค อยู่ป่า ครับผม อย่าท้าเสือ ครับ อยู่เรืออย่าท้า ขันธ์นะ มันคนละเล่มลูก คือนี่ก็ไอ้นี่ก็มีแหมเล่มเนาะ ต้านสีมาก็มีแหมเล่ม คนละเล่มกั๋น ครับ เปิ้นว่าอย่าง เปิ้นว่าอย่างนั้นลูก อยู่ป่าจะต๋าเสือ อยู่เฮือนจะต๋านัก อ่านไปกำนี้คนเดียวเอาไป พริกมีเฮือนเหนือ เกลือมีเฮือนใต้ ก็เปิ้งปาอาศัยกั๋นเนาะ พริกกับเกลือนั้นต้องอาศัยซึ่งกันและกันเวลาปรุง เพราะเป็นของคู่กันอยู่แล้ว เช่นเดียวกับญาติพี่น้องและเพื่อนบ้าน จำต้องอาศัยพึ่งพากันและกัน แม่นแล้ว แม่น แม่นแล้ว ต๋ามน้าไหมว่า ครับ อันนี้ว่าไปแล้วก็เหมือนบ้านน้าไหมนะ เนาะ ครับ น้องเลยเนาะ ครับ เวลาบ้านคนอื่นลำบากเขาก็จ้วยเหลือเปิ้นหน้อยนึ่ง ครับ บ่มีใผ บ่มีใผก็ต้องจ้วยเปิ้น เพราะว่า ครับ เปิ้นบ่มีละ ช้างพึ่งเรือ เสือพึ่งป่าเนาะ เจ้า ช้างพึ่งเรือ เสือพึ่งป่า ปี๋นี้หัวติดกั๋น ฮู้จักกั๋นก็มีนะ มันติดกั๋นแต๊ๆ เนาะ ครับ ฮัลโหล นมัสการครับ กำลังใจครับ อยู่ด้วยกั๋น พึ่งพากั๋น จ้วยเหลือกั๋นเนาะ ครับ จ้วยเหลือกั๋น วันนึ่งวันเนี่ย ครับ นมัสการครับ ครับ เปิ้งปี้เจ็บต๊อง เปิ้งน้องก็เจ็บใจ๋ พ่อแม่เปิ้งลูกบ่ได้ นี่ก็ ครับ เนี่ย จะเปิ้ง เวลาตุ๊กข์ยากมาเนี่ย เวลาตุ๊กข์ยากมา ไปเปิ้งใผก็บ่ได้อะ เวลามีเงินนี่ก็ต้อง มีเงินมีทองหน่อย มีกับปี้กับน้องเนาะ มันว่า เหมือนต้านสมัครว่าตะกี้นะ อ๋อ ถูกต้องเลย ครับ ไฟลุกอย่าเอาฝอยตอด มอดเมืองอย่าเอามาเป๋นปี้น้อง หยังก็ ไฟลุกอย่าเอาฝอยตอด มอดเมือง อย่าเอามาเป๋นปี้น้อง ความหมายนั้นเป็นการเตือนสำหรับคนที่มีความโมโหจัด หากว่าเราไปแหย่เข้าก็จะทำให้ความโกรธนั้นทวีมากขึ้น และอาจจะทำอันตรายแก่เราเองได้ และเช่นกัน คนที่มีจิตใจ คนพาลสันดานหยาบ อย่าได้นำมาคบหาสมาคมเป็นมิตรสหาย อ๋อ แม่น นี่ถูกต้องเลยล่ะ เอาไปคบหัวเฮาก็จะบ่ดีไปตวยเนาะ ครับ ฉะนั้นเปิ้นบอกว่า ห่างคนพาลร้ายเนี่ย เฮาห่างหมื่นโยชน์แสนโยชน์ ครับ พาลร้ายคือคนพาลนะเจ้า เป๋นหมาปอศอก เป๋นวอกปอวาเนาะ เป๋นคนพาลร้ายก็คือคนพาลเนี่ย หมื่นยอดแสนยอด ดู ใสๆ เจ้า เจ้า นมัสการครับผม ครับ เปิ้นเรียกครับ คนคบไม่ได้ครับ นมัสการครับ ต่อไป เดี๋ยวอ้อเลยเน่อเจ้า เจ้า ต่อไปเดี๋ยวอ้อละ เดี๋ยวจะค่อยหลับเนาะ คุณผู้ฟัง ใครหลับมันถึงเนาะ ใครก็หลับ ก็เหมือนนะ โอ้ เอาแม่นั้นไปไหน แม่ตี้อย่างอ้อเก่งๆ อะ แม่อย่างนะ เล็ก แม่เล็ก แม่เล็ก ละปูนครับ มาเน่อ แม่เล็กเน่อ อย่างอ้อ เจ้า อย่างอ้อ เมื่อเป๋นน้ำถามบอกว่า พระน้อย พระพุทธเจ้า พระพุทธรูป ถูกต้อง ก็มาจ้วยกั๋น เพราะตี้เปิด เพราะน้ำท่วมก็จะต๋ายแล้วเจ้า อะหยังก่อ น้ำท่วมครับ น้ำท่วมก่อแม่ ตี้บ้านอะ น้ำไปหรือยัง หรือว่าน้ำอยู่กับ ไปแล้ว ไปแล้ว ไปแล้วเจ้า สูบได้ 2 วันเจ้า โอ้ มีแต่ขี้เหอะเจ้า มีปูมีปลาก่อแม่ ฮะ ปลาเปื่อยังตี้ไหน ก็มีน้ำขึ้นมา ขึ้นโต๊ะมาเจ้า ท่วมหมด นึกว่าน้ำขึ้นได้ปูได้ปลา ตามต่อ แม่โสธรเหรอ อันนี้แม่อย่างไร แม่เลี้ยงเป้ากั๋นน่ะ หัวลงดิน ตีนชี้ฟ้า อะหยังวะ หัวลงดิน ตีนชี้ฟ้า หัวลงดิน ตีนชี้ฟ้า หอย จะตั๋วดำๆ อะ ตั๋วดำๆ ปีกดำๆ บินไปเหมือนนก ค้างคาว แม่นแล้ว แม่นแล้ว เก่งเว้ย จักลงมากินจันทร์ อะหยัง จะร้องหน้าแล้งอะ จักลงมากินจันทร์ จะร้องหน้าแล้งอะ แมงจั๊กจั่น แม่นแล้ว แม่นแล้ว ครับ อะหยังอ้อ ค่ำมาแล้ว ออกล่าดงดอน เดิกมาออนจอน นอนหลับเข้ามุ้ง เคยถามแล้วเน่อ มาทบทวน มาขัดมาสีใหม่เนาะ ครับ 053226058 อะหยังก็ว่าใหม่เนาะ อะหยังอ้อ ค่ำมาแล้ว ออกล่าดงดอน เดิกมาออนจอน นอนหลับเข้ามุ้ง เป๋นสัตว์กา เจ้า สัตว์มีปีกก่อ มีขน มีขน มีหู หมา แมว ย่างใก้ๆ ละ เป๋นสัตว์เลี้ยงเนี่ย กิ๋นผักบุ้ง ควาย รอคำ รอโยมนี่ก่อนเนาะ ฮัลโหล ตอบว่าอะไรโยม สวัสดีครับ นมัสการท่านอาจารย์ตวยเนาะ รับฟังอยู่อันดอยหล่อครับ โอ้ ดอยหล่อ ครับ ดอยหล่อฮับได้ ได้เตื้อก่อเจ้า ว่าอย่างใดก่อครับ ดอยหล่อฮับได้ ฮับได้ก่อเจ้าน่ะ อันนี้ลุงเกี้ยวก็ดอยหล่อครับ บ้านดอนจอยดอยหล่อยางคามครับ เจ้า ลุงก็เป๋นคนพิการทางสายต๋าอย่างท่านเณรรักนะครับ อ๋อ เจ้า จื้อลุงหยังลุง ลุงแก้วครับ ลุงแก้วอยู่ตี้ไหน อยู่บ้านดอนจอย ลุงแก้วบ้านดอนจอย ตำบลยางคาม อำเภอดอยหล่อครับ เจ้า ฟังรายการหลายคืนแล้วครับ ชวนเพื่อนฟังเน่อ ครับ แต่ว่าวิทยุฮับได้เนาะ ครับ ฟังจากวิทยุครับ เจ้า ครับ วันนี้ยังมีปัญหาร่วมสนุกปืนหน่อยเนาะ ได้เจ้า อะหยังอ้อ อันขี้จ๊างรอด ขี้มอดค้างครับ แมงมุมเจ้า อ๋อ แม่นนะครับ ครับ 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 ขอบคุณ อ๋อ โอ้ แหม มีแหมก็ ลุง มีแหมก็ครับ มีแหมนำเสนอได้เน่อ เออ อัน ฮะ วันนี้มันยังลองซอกเลยกันเนาะ วันนี้มีเต้าอี้ก่อนเนาะ ครับ ครับ นมัสการครับ เจ้า ครับ ขอบคุณ ลุง น้องหมอยแล้วก็ลุงหนุ่ยตวยเนาะ ครับ โอ้ ครับ สวัสดีครับ ครับ สวัสดีครับ เออ เจริญพรเน่อ ลูก ว่างๆ รับกันเน่อ ฟังรับกันเน่อ ครับ ฟังรับกันเน่อ ฮะ ฟังรับเน่อ ครับ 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 นะ สวัสดีครับ ครับ ขอบคุณเจ้า ครับ สวัสดีครับ ครับ โอ้ เสียงท่านตามไปเหวดอยหล่อปุ้น โอ้ ขอบคุณนะครับ เจ้า ขอบคุณที่แจ้งมานะเจ้า แก้วเนาะ พวกแก้วเนาะ เจ้า เมื่อกี้ท่านสมัครถามว่าใดก็ ค่ำมาแล้วออกล่าดงดอน เดิ็กมาอ่อนจอน หลับนอนหลับเข้ามุ้ง กระต่าย ถูกต้อง ต้องตอบตะกี้แล้ว เนี่ย ต้องตอบตะกี้แล้ว โอ้โห ช่วงต่อไปเล่าเจี๊ยะ โอ้ เล่าเจี๊ยะบ่าเดี่ยว เนี่ย อ้อ นะคะ มาจากเมืองแขก ตีบ่แตก ฟันบ่เข้า อะหยังก็ว่า มาจากเมืองแขก ตีบ่แตก ฟันบ่เข้า อ๋อ มาจากเมืองแขกวะ ตีบ่แตก ฟันบ่เข้า สุด ใจ้ ใจ้แน่ โรตี ยัง เป๋นของใจ๊ว่าเป๋นของกิ๋น เดี๋ยวหากำตอบอยู่ โอ้ ใหญ่ กำตอบไปไหนไม่รู้ เออ เออ ถามเปิ้นแล้วก็อันหากำตอบอยู่ ลมปั๊ดกระดาษปิวไปก่ะ มาว่าใด หนูถามก่อนก็ได้ปะ ก้นชี้ฟ้า หัวไถดิน หอย ครับ สี่หูหนึ่งปาก สี่หูหนึ่งปาก ตูด สี่ตา สี่ตาสองขา สี่ตาสองขาสองมือ สี่ตา สองมือ สี่ตาสองขาสองมือ สี่ตา สองขา สองมือ อะหยัง เฉลย เฉลยเนาะ คนใส่แว่นต๋า คนใส่แว่นต๋ามันเกี่ยวกับหยัง คนใส่แว่นต๋า เจ้า เจ้า โอ้ เกี่ยวข้างหู อันนี้อ้าย นี่ค่ะ หลวงตากรีด หลวงตากรีด อ๋อ หลวงตากรีด โอ้ เกี่ยวกับหูถูกต้อง ครับ ตากรีด เชียงดาวนะ อ๋อ นึกว่าหลวงตา อัน หลับไปแล้ว ฟังอยู่ ครับ ขอบคุณครับ ต๋าเน่อ เจ้า เจ้า ปาน ปานยังอยู่ในวิหาร ฮะ ปานยังอยู่ในวิหาร ปานยังอยู่ในวิหาร แม่หยังแม่ แม่แก้ว แม่แก้ว เจ้า เออ แม่แก้ว แม่ขจารย์ เจ้า ป่าอะหยัง อยู่ในวิหารนี่กา เจ้า ปาณาติปาตา แม่นก่อ ถูกต้อง ถูกต้องเนาะ เจ้า ไอ้อ๋อ ปลามีเกล็ดมีหัว แม่จะถามต่อลุง เดี๋ยวต่อกั๋นเนาะ อ๋อ แม่ว่า แม่ถามต่อ ว่า พระอะหยังอยู่กับตี้ พระอะหยังบ่อยู่กับตี้ เจ้า พระบิณฑบาต ใช่ พระพิฆเนศ เจ้า ตายเข้าวัดไม่ได้ ฮะ ตี้ละท่านหนู ปลาอะไรเข้าวัดไม่ได้ ปลา าหัวเจ้าอาวาส แม่นแล้ว เอาแม่ แม่แก้ว แม่แก้วว่าอะไร คำหาแม่แก้วต่อเนาะ อะไรมันอยู่กับตี้ แม่แก้วว่าอะไรเนาะจ๊ะ พระเอก ไม่อยู่กับตี้ พระเอก พระอาทิตย์ พระเอก พระอาทิตย์ ไม่ใช่ มันเดินได้กับแม่ ใช่จ้ะ ใช่ พระมี ถูก ฮะ พระเป๋นต๋นนะจ๊ะ แล้วอยู่กับตี้พระหยัง พระเดินดง พระธุดงค์ พระกุมบาท พระเตวแวดวิหาร มันก็เหมือนกั๋นฮะ มันก็เหมือนกั๋นฮะ จ้ะ พระเนจร พระเนจร เออ พระเนจร โอ้ แม่ วันนี้แม่กิ๋นข้าวแลงกับหยัง กิ๋นข้าวกับห่อนึ่ง กิ๋นข้าวห่อนึ่งใส่งุ่น ห่อนึ่งเนาะ เจ้า เตรียมไปวัดตวยเนาะ เจ้า แสดงว่าแม่ก็ฟังมาเมินแล้วเนาะ ฟังเมินแล้วเจ้า ขอบคุณเจ้านักนะเจ้า เจ้า หมดเวลาแล้วเจ้า เป๋นรายก๋านคนนักเจ้า แม่นก่อแม่ เจ้า เวลาหลับน่าจะขาว เวลาตื่นน่าจะแดง หยังก่อ เวลาหลับน่าจะขาว เวลาตื่นน่าจะแดง เวลาหลับจะขาว หน้าขาว หน้าขาว เวลาตื่นหน้าแดง เวลาตื่นหน้าแดง เป๋นของใจ๊ก่อ ของใจ๊เจ้า ของใจ๊ เวลาหลับหน้าขาว เจ้า เวลาตื่นหน้าแดง เจ้า เวลาหลับหน้าขาว เวลาตื่นหน้าแดง เด็กน้อยปะแป้ง ไม่ใช่ ของใจ๊ ในโทรศัพท์ก็มี ในโทรศัพท์ก็มี เวลาหลับหน้าขาว เวลาตื่นหน้าแดง นาฬิกา ใช่ เป๋าจี้เหมือนกั๋นเนาะ เป๋าจี้หน้าดำดะ เวลาหลับหน้าขาว เวลาตื่นหน้าแดง เน่าแล้วแม่ เน่าแล้ว ไฟฉายเจ้า เวลาเฮาเปิดแสงแดงไป เออ แต่เนาะ แต่ ธรรมดานี้บ่เกยได้ยินเนาะ ครับ นี่ก็นอนใหม่เนาะ เจ้าแม่ ครับ ครับ นี่ก็นะเจ้า ครับ ขอบคุณครับ ขอบคุณเจ้า แม่แก้วเจ้า เจ้า ครับ แม่แก้วจากแม่ขจารนะเจ้า ขอบคุณจัดหนักนะเจ้า เจ้า น้ำบ่ท่วมเนาะ ท่วมเจ้า เอ้ย หนูจะถามก็ ลืมละ เหมือนกั๋น ามว่าครับ เนาะ ปลายังมีเกล็ด ปลาท่องโก๋ ถูกต้อง ตึมอีเกล็ด สมัครถามเลย ขี้ฝอยล่องห้อย อย่างอ้อ ขี้ฝอยล่องห้วย กุ้ง เจ้า อาสายนี้จากไหนน้อ ฮัลโหล ยังออกอีกหลายพื้นที่หลายเลย อย่างก็เจ้า กิ๋นหลายปูนขี้หลายเพ กิ๋นหลายปูนขี้หลายเพ กิ๋นหลายคนขี้หลายเพ กิ๋น หลายปูนขี้หลายเพ สีข้าวโพด อ้อย กบ อีดอ้อย กบสายไม้ อีดฝ้ายจ้ะ เปิ้นเอาอีดฝ้ายจ้ะ เจ้า เออ อีดฝ้ายแต่ก่อนน่ะ เจ้า กิ๋นหลายปูนขี้หลายเพอะ ฝ้าย ฝ้าย เอาฝ้ายเข้าอีกอะ เออ แล้วเอามา ครับ ก่อน จะเป๋น ครับ ฝ้ายอันเมียงอะ เดี๋ยวฝ้ายมันเป๋นฝ้ายใบเบือ อ๋อ เนี่ย เปิ้น ตี้เปิ้นปั่นฝ้ายนั่นก่ะ แม่นก่อ เออ นั่นแหละ เปิ้นปั่นฝ้ายมาก่อน มาเอาอีด ครับ ก่อน ครับ เอาอีดแล้วก็มาปั่น ปั่น แล้วก็บุบ บุบ บุบ แล้วก็ใช่ อีดจะว่า ของบ้านนี่ก็มีอยู่เรื่องของเก่าโบราณนะ นี่หมู่สุนทรแน่เลย แม่นก่อเจ้า เนี่ยเหรอ แม่สุนทรก่อเจ้า แม่นแล้ว หลับได้ตื่นแล้วนี่ โอ้ รายก๋านก็จะจบ ตะกี้เปิ้นก็มาแล้ว ตะกี้เปิ้นก็ไปแล้วเหรอ ตุ๊กได้ไปนั่งบ้านปันข้ามเนี่ยไง จะไปฟังธรรมอยู่เนี่ย ฟัง น้ำดองอ่ะแม่ แม่สุนทร ตุ๊กได้ไปนั่งบ้านฟังธรรมอยู่เจ้า อ๋อ เออ ตุ๊กว่าเราไปจ้าวันลาพระเจ้านั่นกะ เจ้า ตุ๊กไปฟังพระเจ้าโตอยู่ ไอ้เหี้ย สติของใหญ่ๆ เนี่ย กองใหญ่เนาะ เจ้า แม่แป๋งไปวัดครับลูก เปิ้นว่าไปละ เอ๋อ สุกตะโกนออกละปาก สองก้อนออกละปาก บุหรี่ ควันบุหรี่ ใจ้ สูบ สุกตะโกนออกละปาก สูบรถ ใจ้ สุกตะโกนออกละปาก ของใจ๊ก่ะ ของใจ๊ครับผม เฉลย เจ้า ลูกปืน อยากได้ยินเลย สักคำถามเดียว สักคำเดียว มีในมีเมืองกอก นอกมีเจียงใหม่ ในมีเมืองกอก นอกมีเจียงใหม่ เคยถามอยู่ ในมีเมืองกอก นอกมีเจียงใหม่ เจ้า เป๋นอาหารก๋านกิ๋น เจ้า เอา ได้ก่อน เดี๋ยวจะได้เฉลย เอ่อ ฮะ เป๋นเส้นๆ ก่อ อ่ะ มันจะเค็มอะ เค็มกับเปรี้ยว หมูยอ แหนม เกื่อเมี่ยง โอ้ย ก็เอาไป ไปหลับ ให้หลับเนาะ เอาอำลา ครับผม ครับ ลาเนาะ ครับ ครับ อาจารย์พระครูสมุทรวิศวะครับผม เมตตารายการครับ ครับผม ครับผม อาจารย์สมัครครับผม เอิ้นพ่อ ครับ ลุงหนุ่ย รักครับ ผมครับผม สมัยครับผม มาครับ ครับ 120 120 ครับผม สวัสดีครับ สวัสดี สวัสดีครับผม เจ้า สบายเจ้า อัจฉา ขออภัย มหาปุริสภาวัสสะ ลักขณัง กรุณาสโห อัชฌาสัยที่ทนไม่ได้เพราะกรุณาเป็นลักษณะของพระมหาบุรุษ หันติโภคา ภุมะเมธัง โภคทรัพย์ย่อมฆ่าคนมีปัญญาทราม ค่ำคืนนี้ก็ขอไหว้กราบพระสวดมนต์แผ่เมตตาหยาดน้ำ ขอกราบนมัสการและขอเจริญพร เจ้า สำหรับค่ำคืนนี้ต้องขอบคุณคุณผู้ฟังทุกเสียงทุกสายที่มาช่วยกันจัดรายการธรรมะคลายเครียด ให้ผ่านพ้นไปด้วยดีนะเจ้า ขอบคุณพระอาจารย์พระครูสมุวิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียงและเพลง คุณผู้ฟังได้ฟังตวย สำหรับข้าเจ้าพิสมัย สุริโยดร จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ วันนี้ต้องลาคุณผู้ฟังไปก่อน เฮาจะมาพบปะกั๋นใหม่เจ้า เสาร์อาทิตย์หน้า ตั้งแต่ 3 ทุ่มถึงเที่ยงคืน ชื่นชอบรายการนี้อย่าลืมติดตามกั๋นต่อไปนะเจ้า สำหรับวันนี้ต้องขอบคุณคุณผู้ฟังที่อยู่มาเป๋นกู้เป๋นกิ๋นกั๋นจ๋นเถิงช่วงนี้ และขอลาคุณ